মারিও। খেয়াল করি মাররাম, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা। লাল শাক যদি নানি রই নানি, খাইতাম পার। কেন, ঠিক কথা কইছো। বুঝছো নি? আর তরি তরকারির যে দাম, উড়ি যাইতরা। বুঝছো নি? আর লাল শাক রুইমু, আর ডেঙ্গা, কিতা কও তুমি? ওই, ভালা অইবো। ও। ভাইসাব! কিতা রে? কিতা অইছে? ইখানো কিতা? বেন্দা লইয়া কেনে আইছো? আচ্ছা, যে বেন্দা আনছে না তো, ইখানো কিতা? ওখানের উত্তর দেও। ইখানো কিতা? তোর চকুত কিতা টাটা পড়ি গেছে নি? দেখরে নি ইখানো কিতা কররাম? ইখানো কিতা কররাম দেখরে নি? আমি খবর পাইলাম, আমার খেতের মাটি তুমি ডমকাত বেচিলাইরায়, অখন এর নিজে খেদাইরায়, কাহিনী কিতা? কাহিনী কিতা বা? কাহিনী ইখানো কিতা অইছে? তুই কিতা বুঝাইতে চাইরে? ইখানো আমি লাল শাক রুইতাম। ভাইসাব, আমি শুনো রে বা, তোমার ভাগ্য বালা। যেলাখান হাজ করছিল, এলাখান তুফান আইছে না। আমি যে খবর পাইছিলাম, সরজমিনে এলাখান তো পাইছি না। মাত্র দুই সেট মারছো। যাই হোক, হুরুবাড়ির জাগা বল করি মারিছো। কুদাল খান লইয়া ঘরো যাওগি। কেনে? কুদাল লইয়া কেনে ঘরো যাইতাম রে? ওই। কুদাল লইয়া কেনে ঘরো যাইতাম? তুই কিতা বুঝাইতে চাইরে আমারে? তুই কিতা বুঝাইতে চাইরে ওখান কছাই? ও ভাই, রে, রে, ও ভাই। এই, কিতা বুঝাইতে চাইরে, কছাই? ভাইসাব, তোমার মাথা মগজ কিতা বিগড়ি গেছে নাকি? কিতা বিগড়িছে? আমার বউ রানী যে বিদেশ থাকে, তাইনর টেকা দিয়া ইখান আমি পরিষ্কার করাইলাম। এ রে, ইখানে বেড়া দিলাম। এ রে, খবরদার, দুসরা কুনু কালাম ছাড়বে না। দুসরা কুনু কালাম ছাড়বে না। ই জমিন কিতা তোর বউর নি? না তোর বউয়ে বিয়ার সময় কাবিনে লইয়া আইছে? বউরে গো, আস্তে মাতো। ছোট ভাইসাব, তুমি বেশি মাতিলিরায়। ই জাগা আমার হউরর। ভাবি, আমি অবলা সবল বউ বিদেশ থাকে করি মনে কররায় নি আমি দুর্বল? আমি দুর্বল নায়, তুমি কেনে মাতরায় কে? হ্যাঁ? এই, দেখরা নি তামশা রে, রে, এ রে নজর আলী বেশি কিন্তু আজকে কিতা যে করবো, যা করে আল্লাহ। ভাইর আতে কিমান ভাই কুলুই যায়। তুই কত বড় বিয়াদব অইছস, তোর ভাবিরে কুদাম দি কান্দাই ফালাইলে আমার হাত বউরে। ভাইসাব। আচ্ছা, কান্দিও না। কান্দিও না। ই দেখো, কি নেন আমি দেখো। আমার রানী যদি দেশো থাকতো, আমার লগে তো করতে পারলায় না নি। কিতা, কিতা, কিতা? নিজের বউ আছে করি এ, তোর লগে কিতা করছি রে? তোর লগে করছিটা কিতা, ওখান তা কছাই। তুই তো বউর কথা কথা নাচরে বে, আমি তার বউর কথা কথা নাচরে। আমি কই গো, তুমি বিদেশ গিয়া আমি অবলা, মানে আমি হয়ে গেলে গো, আমার বউ আছিল সবল, আমি অবলা থাকার কারণে আমার লগে এ রে, আর একটা কথা কইবে না, দেখরে নি? মারিলাম। যেমনে মারমু, সে মারো, মারো, মারো। আমার সাথে মারো। আমার বউ বিদেশ থাকিয়া মামলা দিব, মামলা খাইয়া ঘর বাড়ি সব ছাড়িয়া দিবা। আমি আমার বউয়ে এই সম্পত্তি ভোগ করমু। এ রে। না, না, মারো, মারো, মারো। এ রে, বেশি করিস যে কিন্তু। নজর আলীর মাথা মারো, মারো। দেখরে নি, দেখরে নি, দেখরে নি, করার ডাকি আছো। এই, তুই আমার ভাই না দুশমন? তুই আমার ভাই না দুশমন, ওখান থাকো যাই। হ্যাঁ? আমি খুব খুশি হইম ভাইসাব। একটা বাড়ি, এ রে, এগু বাড়ি, কিতা লাগাইছো? আমার মারো, ভাবি। এ আবার কুদাম দে, আবার কুদাম দেবে আমার বউরে। এ, তুই আমার থাকি বড় হই গেছস। আমার থাকি বড় হই গেছস তুই। হ্যাঁ? তোমার বউর বংশ কিতা তুমি জানো নি? এই, তুই আত কিতা আটা? তুই আত আটা কিতা বুঝাইলি? তুই আত আটাই গিয়া পাঞ্জাবির আত আটাই কিতা বুঝাইলি? তুই আমার কিতা মারবি নি? গাঁর মানুষ নাই নি রে? তুই গাঁর মানুষ কিতা? আমার মারতি নি? আমার মারতি নি তুই? না। মা, না, না, মা, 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 মা। ভাইসাব, পুরা নজর আলী বেয়াদবি করি অন্যায় যাইতা নায়। আমি অন্যায় করতাম। আর পঞ্চায়েত বইয়া আর আমারে অন্যায় ভাবিয়া পরে সম্পত্তি তুমি গস্তা, ইতা নজর আলী করবা নায়। তুমি আমারে মারো, আমি গাঁর উদ্দালা করাইমু। এই, আমি চাই তোমার যে অন্যায় তুমি থাকতা, আমি অন্যায় করতাম না। আমার বউয়ে বারবার বুঝাইয়া কইছে। এই মুখ বন্ধ কর। এই, অন্যায় করিও না, এই, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা, এক কাম কর। খালি রানী রানী মারে কোন সময় থাকি হুনিয়া, বুঝছস নি? বউ তো পাঠাইছে বিদেশ, আর বউয়ে যেলান কর ফন্দি, হে ওলান নাচের। তুই যা, আমার লম্বা দা কান্দা লইয়া, লম্বা দা কান্দা লইয়া, পালঙ্কর তল থাকি। তুমি ঠান্ডা হও গো। আমি তোমার নাশন মাউগা নায়। কিতা? এই, আমি কিতা মাউগামি করছি? আমি মাউগামি কিতা করছি রে? আমি মাউগামি কিতা করছি, মানে দেখা তো। তুমি মাউগামি করলা না কিলা? কিতা? ও আচ্ছা, ও হুসাই। ও যে তুমি খেতো কাম করায়, আচ্ছা, মনে করলাম তুমি বেলা কামও করায়। ও বলি আর বউর আসলে ধরি ধরি 24টা ঘন্টা এই, চলো। এই, এই, যেমনে মারমু বাবা দি চোর গুটাই গুটাই গিয়া পড়বে ওয়ান তোর। এগু চোর মারো না, খালি তো কও মুখ দি। এগু চোর মারো। তোমার বউরে কিতা কর? ভাবি। এগুলো চোর মারিয়া বিপদে পড়তায় নি। চোর মারলে তো হুতুরে গিয়া মামলা দিলাইবে আমার উপরে। বাবা, মান্দার গাছো গা ঘষাইও না, গা কালাই যিব। মনে রাখো, আমি কিন্তু মান্দার গাছ, বুঝছো নি? আমার বউ বিদেশ। হুশে কথাবার্তা কইও। বিদেশ থাকি যদি মামলা দেয়, কিতা মনে করো? বিদেশি সলিসিটার ধরাইমু। আজকে আমার বউরে কইমু, "রানী, তুমি বিদেশ সলিসিটার ধরো। ধইরা কও, দেশে তোমার স্বামী নির্যাতন চলছে।" এরে হুনরায় নি, তোমার ভাই বলে আমরারে মামলা দিতো। এ রে, এ রে, তোর যদি তুক দিলাম, তুক দিলাম তুই মামলা দে, তুক দিলাম তুই মামলা দে, বুঝছস? তোর কিতা একলা বউ নি? তোর কিতা একলা বউ আছে নি? আমার বউ দিও তোর উপরে নারী নির্যাতন কেস দিমু। আমার বউ দিও তোর উপরে নারী নির্যাতন কেস দিমু, বুঝছস? তুই কত বড় বিয়াদব অইছস, তোর বড় ভাই। মানষর ভাইয়াইন্তরে দেখলে মানষর পেটর ভুক মরি যায়। এদিন দেখছি শমসুলে তার হুরু ভাইরে যে কুদাম মারছে, হুরুকে ডাইরেক্ট পেশাব করিচ্ছে। কিন্তু বড় ভাইরে কুনু কিচ্ছু কইছে না। তুমি অত হাসলায় নি। ওই যে দেখলায় নি, নিজর চউখে কইলায় আরে যে, "এরে গো, ই বেটার ফ্যান কেনে ভিজা?" ও তার বড় ভাইয়ে কুদানি মারছিল করতে গিয়ে পেশাব করিচ্ছে, বুঝছো নি? কিন্তু আমি তারে কুদানি মারলে হে তার বউ দেখায়। হে আইজো আমার লগে লাঠি লইয়া কুদিয়া কত বড় কাম করছে, কত বড় লাঠি। দামও দেন না, দেখরায় না নি তুমি? ওই, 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 এই, তুই বিষ খাইয়া মরি যাবে। তোর লাগি কিতা মউত মরকি নাই? তোর কত দুনিয়ার কত মানুষ মরইন, তুই কিতা মরিয়া বুড়াস না নি? বাবায় আর মাইয়ে মরিয়া, বুঝছো তুই, তোর কাছে তোরে তোরে আমার গেছে থইয়া গেছলা, বুঝছস? আমি তোরে মানুষ করতাম, পড়াইয়া লেখাইয়া মানুষ করতাম। কি বিয়া দিমু, আর কপালো দুর্গতি টানিয়া আনলাম। ভাইসাব, অত জলদি অতীত ভুলি গেলায়, হে? অউ নজর আলী রুজি করি করি তুমারে খাওয়াইছইন। খালি নজর আলী নি, নজর আলীর বিয়ার পরে আমার বউ আছিল শিক্ষিত, তুমার বউ কিতা? মূর্খ চোদা এক বেটি। আমার বউ আছিল শিক্ষিত, আমার বউ মাস্টারি করি করি তুমারে খাওয়াইছে। আর আজকে অতা ভুলিয়া আমার লগে ইলাখান বাহাদুরি কররায়, ইতা বাহাদুরি থাকতো নায় ভাইসাব। আমি অবলা, আমার সবল বউ বিদেশ, এর লাগি আমারে দুর্বল ভাবরায়। আমি দুর্বল নায়, আমার বউ বিদেশ থাকলে কিতা অইবো, বউরে দেশো আনাইমু, বিদেশ থাকি সলিসিটররে মামলা করাইমু। ইতা হামলা মামলা আমারে দেখাইতা, বুঝছস নি? ইতা বউত বেটাইন্তরে আনি এই মনাইরে হামলা মামলা দেখাইতো, কুনু আমরাও করতা পারতইন না, বুঝছো? হুন, ইখানো আমি খেত করমু পারলে তুই আটকাই। তো বউত বেটাইন দেখছো, নজর আলীর কাম দেখছো না। ও ভাইসাব, কুদাল ছাড়ো। এরে কুদালো ধরবে না, খবরদার কইলাম। কইছি কুদাল ছাড়ি। খবরদার কইছি, কুদাল ছাড়, কুদাল ছাড়। আমি কিন্তু বড় ভাই মানতাম না, বেয়াদব বেটা, করিলিম ভাইসাব। দেখো, দেখো, ভাইসাব। এরে, এরে, বরাবর হুয়া। এরে, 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 হুয়া, এরে, হুয়া। তুমি জলদি দেশো। তোমার জামাই অত্যাচার। তোমার জামাই মারিলা। আল্লাহ, এটা কিতা অবস্থা লাগাইছে? ভালা অইছে, তে মনে করলে সামনে দি তোরেও না নি, মেম্বারর বাপর বদলা তোরেও মানষে মেম্বার খাড়া করলো নে। সাইড বাবার দেবতাই টেকা উকা নিতাম। হ্যাঁ? তুই লগে মাতিবে, ইয়া মালিক, এ, কত সময় কিতা মাতি হুনছস নি? কিতা আমি মতি আইছি নু? কইছি, যদি বালা মানষর লাখান মানুষ অইতে না নি, তে বাবা যে ঐতিহ্য রাখিয়া যাইরা মেম্বারি না নি, পরবর্তীতে মানষে কিতা করলো নে? আমি মরিয়া গেলে কি তোরে মেম্বার খাড়া করলো রে, তুমি তো ই জাতরও নায়, আও। আরে, কিতা অইছে? ও মেম্বার আইছে, ও মেম্বার খাড়া। এই, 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 এই। মেম্বার, মেম্বার, খাড়া, খাড়া। রানী, এলাকা, এক মিনিট, এক মিনিট। এলাকার মেম্বার পাইছি, মেম্বার হিসাব নালিশ করি পরে তুমারে বিস্তারিত কইরাম। কিতা? ওকে। মেম্বার সাব, আমারে বাঁচাউক্কা। কিতা বেটা বে, নালিশ করাত আইছস নি? দুয়াই ডাকাতি আর তুই নি উষ্টক করাইয়া গুলাম আর গুলাম গুলাম। কিতা নালিশ দিতে? হ্যাঁ। আমার জান খাতরা। এই। ঘড়ি কয়টা বাজে? আজকে বাদ মাগরিব। এই। মাইকো কইলো নে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই। নজর আলী আর নাই। এই। বাদ মাগরিব জানাজা। এই, আমার ভাইয়ে। এই। আমার ভাইয়ে আমারে আজকে মার্ডার করি দিতো। তোরে নি? খালি ভাই নায় তো। তে? ভাইর লগে যে ডাইনি, ভাবি। এই। দুইজনে তারা চক্রান্ত করছে। আমারে মারি লাইতো। ছি, আমি অবলা, আমার সবল বউ বিদেশ। ইতা আমার লগে যে চক্রান্ত লাগাইছে মেম্বার সাব, আমারে বাঁচাও। ইয়াল্লা, ইয়াল্লা, তুমরার মনে কয় গুষ্টি কারা হকলটি মারুক। একবারে তুমরার দাদা, পই দাদা হকলটি ধরিয়া খালি বের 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 করতে করতে বাদে কুত্তার কাকড়া কাকড়ি করবো। আর বিচার করার লাগে ইউনিয়নর মানষে, গাঁওর মানষে, একবারে পঞ্চায়েত। ইয়াল্লা, ইয়াল্লা, তুমরার ই কুন রুবে? এই, তোরা তোর ভাইয়ে মারতো কিতা মেম্বার সাব, লাগে? কিতা করুন, তাক দা করুন। কিতা করতে? পিছে দিয়া, পিছে দিয়া। দূর বেটা, ইতা 40 মাইন মেম্বার অই খাইমু, অখন দরকার নাই। আমি তোর ইখান দেখিয়া দিমু, তুই চেয়ারম্যানর গেছে বিচার লইয়া যাই। তুমরার ইতা কে চিনতে চিনতে, মন্তাজ আলীর আর মাথা কাম করে না, তুই মরে আর দৌড়াইয়া। আমি তো ডরাইলাম আমার ভাইরে, শেষ মুহূর্তে তুমি মেম্বাররে ডরাইলায়, চেয়ারম্যান দেখাই যায়। না, তো আমি ডরানিত না, তুমরার লগে মাথা। বাবা, বাবা, কিতা? এরার ভাই ভাইর মাইর আর ভাবির মাইর জীবনে শেষ অইতো নায়। খবিছ অকল, ফেরত অকল, শয়তান অইছো। তুমরার মাইর জীবনে কমতো নায়। কিতা কইলে? যা, মারিয়া অন্যায় গেলাম না। আমার বউ বিদেশ থাকিয়া কইছে, তুমি যা করো, নিয়া থাকিয়া করো, অন্যায় কুন্তা করিও না। অখন আপনার ঘরে মারলে তো অন্যায় গেলাম কিরে? হাছা কথা কইছস, হাছা কথা কইছস। শয়তান আমি না। ও বাবা, আমার ভাই। মুখ বন্ধ কর, হরির উপরে জাল বিলাই, উপরে মিটাই দিই। যখন আমার বুয়া কইকো আর বুয়া বুঝে না। মেম্বার করি লইছে রে। Murder, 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 murder. ভাই সাহেব, ও কিতা করলা? ও গাঁওর মানুষ, দেখো, আমার ভাই মার্ডার করে দিছে। তোমার সব তারা যা। এই বেটা, এই, দম গেছে, এই, দম গেছে কি? দম গেছে কি? ইয়াল্লা গো, মেম্বার মারি গেছে গো। না, সরকারবাদী মামলা অইবো। তোর বাপ মেম্বার, না, সরকারবাদী মামলা অইবো। ও ঠিক আছে। এই, ও ঠিক আছে। এই, আমি মারছি না বে, তুই, আমি তোরে মারতাম পারতাম। ঠিক আছে, এ, ভাই মারতে, ভাই, ভাই। সামলা। ওই, দেখো। সামলা। না, শেষ, শেষ, মার্ডার। গেছে কি? ইয়াল্লা। মর। ও মেম্বার, এ রে, এ রে। দেখি, দেখি, জান নাই। এই রে, গাঁওর না, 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 গুড়দায় বাড়ি যা, গুড়দায় বাড়ি যা, গুড়দায় বাড়ি যা, দেখ, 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 ভাল লাগে, দেখ। আনো তো বাইরে, ভাই। ও, তাই মানে ভাই, গুড়দায় বাড়ি এলে কি আমার বাবা বাঁচবানি? হো, উনো, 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 বেকলের মাত। এ বেটা, বেটা বাঁচবো কিলাখান? বেটা তো মারা গেছে। তুই এক কাম কর, ওখান ধরে বই রইলে কি? থানাত যা, কাফনের কাপড় আন। হ্যালো রানী, সুখবর আছে। আমার ভাই সাহেব তো সরকারবাদী মামলার আসামি, মেম্বার মারিছইন, এক ভাইরে মার্ডার। ইয়া আল্লাহ, কইতে কিতা করছো তুমি? মেম্বার মারিছো? তুমি তো জেলো যাইবায়, আমারেও লইয়া যাইবায়। দূর না, হুমার বাচ্চা, তুই চিল্লাইস না। হগুরে, আ খাত, আ খাত, আ খাত, আ খাত। বাড়ি মারবার সময় তোমার হুশ আছিল না? এই, এই! বাড়ি আমি জাগা মতো মারছি। বাড়ি আমি জাগা মতো মারছি। হে যেলান ফালার, ইলান তো আমি ফালাইরাম না। হে তো কুনু কিছু বেরানি। ওরা খানো। আমি বাড়ি মারার আগে বেটা আমারে ডরাইয়া, বেটা অজ্ঞান অইয়া পড়ছে, বেটারে অখনো দিকার গুড়দা বাড়ি, আর পানি উঠি দিলে ফাল মারি উঠবো বেটা। আফজল, গেছে নি টাটা? আর মাতো না কেনে? আফজল, টাটা রইছে নি? বাবা, মেম্বার মরার অভিনয় করে, মারা গেছে, মারা গেছে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মেম্বার সাব আর নাই, মেম্বার সাব আর নাই, ভাই সাব, ভাই সাব, মেম্বার সাব আর নাই। ও তো, তোমার ভাইয়ে না নিজে তা মেম্বার মারিলিরা, দেখো, দেখো। এ রে, এই, এই, চালাক, আমি দেখলাম নি, ইয়াল্লা, ইয়াল্লা, মেম্বার, অখন তুই কিতা বেটারে জিতে মারি ফেলাইছিস নি, তুই আতো ধরি আমার বাসায় তোরি। এ রে, মেম্বার মারলে অখন তুই ফাঁসিবি। আমি দরকার লাগলে তোর ভিডিও করি রাখমু। মার, মার। এ, মার, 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 ওই যে ভিডিও করলাম, মার, মার, মার। না, না, তুই স্টেটমেন্ট দে। দেখুন, ভাই অকল, এই। আমার ভাই সাব মেম্বার মারছে ভাই। ওই যে বেটা, ওখানে জিতে তুমি আছে। উঠো, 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 উঠো। ধীরে, ধীরে। ও ভাই, লোক যা তো ও মেম্বার। আমারে অজ্ঞান বানাইয়া তুমরা পাগলায় না নি? ওই লাঠি দে। ওবা, বেশি সমস্যা করে নি, শরীরে গত্তর গত্তর করে নি। ও আল্লাহ রে আল্লাহ রে, তুমরার মাতর জ্বালায় আমার মাথা হ্যাং করি ফালাই দিছো। তুমরার বিচার। এই ভাই, তুমরা মারিকর গোষ্ঠী। আচ্ছা, তুমরা মারিকর গোষ্ঠী, মেম্বার, তুমরা মেম্বার, মাত হুনো, আমার মাত হুনো। হ্যাঁ। হে আমারে, বুঝছো নি? তার বউতে হুমকি দামকি দে, বুঝছো নি? দিছে, বাদ দে। বুঝছো নি? অখন আমি আইছি তারে দৌড়িয়া লইয়া। এই। অখন আমি তারে মারতাম না, আপনারা অউ সমাধান হান্তা করিয়া মেম্বার সাব, মিছা কথা। এই, এই, এই। মিছা কথা মেম্বার সাব। ইয়া আল্লাহ। আমার বউ বিদেশ করে। এই। আমার উপরে যে অত্যাচার। এই। ওই দেখুন মেম্বার সাব। এই, এই, এই। এই, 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 কিতা ভাই, দেখো, কিতা অন্য ভালা, ওটা দেখলে আমার ডর করে রে। তুমরার আল্লাহ দে, লাঠি চটা আমার বাপর কিতাও দেখছি না। মেম্বার, অখান তুমি দেখিয়া তো, তুমি দেখিয়া তো অখান। আমি দেখবো পরে, আমি চেয়ারম্যান লইয়া দেখি, আগে আমি প্রেশার হয়ে গুল্লি খাই, আমার high pressure. Member, member, member. Member হরছে, মেম্বার হরছে, হর তুই, ভাই সাব, হর, ভাই সাব, হর। কিতা? কিতা জানছি? কিতা জানছি? ভাই সাব। তুই ওগুলো ইয়া যা, তুই ওগুলো ইয়া যা। আরে, ওনা দেও ভাই সাব, ইটা বাদ দাও, আল্লাহর ওয়াস্তে, আটো বাড়িত আটো। ওরা আফগানের রে। আইজকু রাইত বাড়িত আওয়ার পরে বউ তো নাই, নাই, বুঝছো নি? তুমারে বলি দিমু, বলি দিমু তুমারে, বুঝছো নি? বউ তো বিদেশো থাকছো। ওরা খানো। তুই একটা মারতে পারলে আলে, খানো আমার করে দি দৌড়িলে। তুই একটা মারতে পারলে দুনিয়ার বেটিন্তে 10 বেটান মারিয়া দুতাইলে। আর তুই কুনু কিচ্ছু করতে পারলে না। তোমার মাথা ফাটাই দিমু। এ রে, খালি তো, এই, ইয়ার উপর বুড়ি খালি আমার লগে ফাললে। আর তো সাইকেল দিতাম কাজে, বাট, আর, আর। তুমি আর তোমার মেম্বারে আমার পয়সা খাইছো। আজকু যাইয়া একটা সমাধান করি দিবা, নাইলে ও মানুষরে আমি কওয়ার অইবো। দূর বেটা, খালি গা গা করিস না রে ভাই। গা গা, আমি আমার জ্বালায় গা গা করলাম, বুঝছো নি? তুমি বুঝলায় না আমার জাগাত আইলে কিলা যন্ত্রণা। ও মেম্বার সাব। কিতা বা? মেম্বার সাব বাড়িত নাই নি? ডাক তো, জোরে ডাক তো। ও মেম্বার সাব। এটা গেছে কি? গেছে কি? ও মেম্বার সাব। আসসালামু আলাইকুম। মতি ভাই সাব নি? মেম্বার সাব কই গো? তাইন তো ঘরো নাই। হুনছত বেটা, মেম্বার ঘরো নাই। ঘরো নাই আর থাকিয়া আমার লাভ নাই। আমার ওগুর সমাধান করি দেও, নাইলে টেকা দেও। ভাই সাব, কুনু সমস্যা নি? ওরে গো, সমস্যা অইছে, তার বউর লগে একটা সমস্যা অইছে। ওই ওগুর লাগি আমি মেম্বার সাবরে তুকাইরাম। ওই, ওই, মেম্বার সাব কুন সময় আইবা আর কুন সময় আইলে আমি পাইমু তাইন, দেখো, হোসেন কমাই। তাইন কুন সময় আইবা, ইটা টাইম টেবুল ঠিক নাই। একবারটা কষ্ট করি বিকালে আপনারা আইও, আইলে পাইতা পারো। আচ্ছা, তে ঠিক আছে। আইও রে বাবা, মতই আইও। আইমু নে। আর মতই আইও মারাইও না, তুমি সাতাইয়া গেলে আইমু। আরে, যে বাড়িটা মারতা খালি মেম্বার, মেম্বার সামনে আইয়া পড়ি গেছে। নাইলে আজকে তারে মারি ফেলাইলাম নে। কিতা? আরে, আল্লাহর ওয়াস্তে নানি, তুমি আমারে বিদায় দিলাও। বিদায়? তুমি কোন দেশো যাইতায়? কুনু দেশো নায়, আমার বাপর বাড়ি আমি যাইমু। কেনে গো, আস্তা ধরি তুই বাপর বাড়ি কেনে যাইতে কছাই? হ্যাঁ? তুমরা এই দুই ভাইয়ের যন্ত্রণা আমার আর ভালা লাগে না, ডেইলি মার, ডেইলি মার। হয়তো আমারে জ্বালা দিবা, আর নাই। কিতা? কিতা? নাইলে কিতা? কইলা, কইলা তোরে বাড়ি দিমু। নাইলে আমারে আসামি বানাই এ রে, যেমনে মারমু লাত বুঝুন, ডাইরেক্ট আর্জেন্টিনার একবারে গোলকিপার উলকিপার হুড়িয়া গিয়া পড়ে, বুঝছনি, ব্রাজিলর ইতা কিতা শুরু করছো নানি? কুনদিন আমারে মার্ডার করিলিবা তুমরা দুই ভাইয়ে। তোরে কিতা মার্ডার করতাম গো? তোরে কিতা মার্ডার করতাম? এক কাম কর, ঘরো যা, গিয়া বুঝছস নি? পারলে ফ্রিজ থাকি ঠান্ডা এক গ্লাস পানি খাবা। দৌড়িতে দৌড়িতে বিজাংরার বাচ্চারে হেরান অই গেছি। অখন পানি এগুড়ি না খাইলে অবস্থা খুব খারাপ, বুঝছো? তার ফেমাইতা, তোর ফেমারি হুনতে হুনতে আর জীবন শেষ। আমি ফেমাইরাম, নাই নি? তে কিতা করে তুই? আমি ফেমাইরাম। তে তুই নাচরে নি ফেমাইরে নাতি? তোমার সংসার অই আমার জীবনটাও শেষ। এ রে, লক্ষ্মীর ফুড়ি যেমনে মারমু লাত বুঝছস, দুইবার কইছি, দুইবার কইছি, মনাইর মগজ করিস না গরম, বাড়ি যে করবো নরম, পাইলিবে পাবলিকর গেছে শরম। ডেইলি মাইর আমার ভালা লাগে না। তোমার ছোট ভাইর বউ তো গেছে গি বিদেশ। হে বেটি গিয়া জান বাঁচাইছে, আর আমার অনো জ্বালা সহ্য করা লাগে না। আচ্ছা, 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 ঠিক আছে, অখন সাপ্তাত মাইর করমু। ডেইলি আর মাইর করতাম না, তার লগে সাপ্তাত মাইর করমু। বুঝা যার আমি তারে কই আমার ভাইরে, তুই আমার লগে ডেইলি মাইর করিস। এ না আমার লগে মাইর লাগায়, এ না মাইর লাগায়। তে তো দুয়া ভাইয়ে মার্ডার করতা করিয়া দুয়া ভাই দুই জেলো যাওগি। ওটা আমি আদায় পাইমু। আমি একলা থাকলে বা আদায় পাইমু। এই জামাই থাকতে তো জামাইর কদর বুঝি না। আইজকু যদি নানি আমি যদি মারা যাই, তুই যদি লাড়ি অই যাস, তাইলে বুঝবে, তাইলে বুঝবে, বুঝছো? এই দুনিয়ার জামাই ছাড়া কুনু কেউ আপন নাই। ও, এই, কিতা করছিস দেখিস? তোরে আমি 100 দিন উঠিয়া কইছি, আমার সামনে তুই আমারে মুখ পুড়াইতে না। মুখ পুড়াতে কিতা বুঝাস? এই, তোর ভাবির এখান অইছস নি? ও বাট্টিও গুরে খান। আমি তো দেখছি, তোর ভাইর লগে যেটুকু দরবার করে, এটুকু খালি মুখ পুড়ায়, খালি মুখ পুড়ায়। তাইর তো মুখে মাতে। তুই ওগুরে খাইতে চাইছস না নি? এ রে, 100 দিন উঠিয়া কইছি, আইজকু শেষ দিন। এগুরে খান যদি না কুনু যদি মুখ মুড়াইবি আনি, যেমনে মারমু তাবায়, ওরে হউ গালো যেমনে লইয়া যাইবেন মুখ মুড়াইয়া। আর ই সাইডে আনতে পারতাম না, মনে রাখিলাই। যা, ঠান্ডায় ফুটি পানি লইয়া। আমি পানি উনি আনতাম পারতাম নায়। আমার জীবন এমনেউ তুমি হুকনা করিলিছো, নিজে নিজে লইয়া গিয়া খাও। এই, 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 হুন, হুন। সাবিনা ইয়াসমিন, আবিদা আক্তার সুমনা, বুঝছস নি? বেশি বেশি বাত বাতি ফিটাইল দে রে। তোর জীবন আমি হুকনা করছি না, বুঝছস নি? তুই আমার জীবন আইয়া নাই, আমার জীবনটা তছনছ করি ফালাইছস। হুন, আমার যে ফুড়ির লগে প্রেম আছে, বুঝছস নি? ইগু থাকতো আমেরিকাত, খালি ভাগ্য, তোর এক ভাগ্য গো বেটি, বুঝছস? তুই চান কপালি, তুই তো দুই রাকাত নফল নমাজ পড়িস, আমার মতো বেটা যে তুই পাইছস, ওগুর বিয়েও হয়, বুঝছস নি? আমি তোরে বিয়া করছি, খালি বাবায় তোরে চয়েস করছইন। নাইলে তোরে আমি জীবনেও বিয়া করলাম না নে। অখন তার মানে আমেরিকা, লন্ডন, ইনো ভাইর লগেও মাইর করলাম না নে। বুঝছস? মাইর কিতা আমার লাগি কররাম, মাইর কিতা আমার ভাইর লগে, আমার লাগি কররাম। আমি তো ই সম্পদ কার লাগি মাইর কররাম? তুমরার লাগি। আমি যদি মরি যাই, তাইলে ই সম্পদ বেশি আমার হুরুতাইন্তে খাইতে পারবা, তুই খাইতে পারবি, বুঝছস? তুই যখন লাড়ি অই যাবে, তখন কেমনে চলতো? সম্পদ বেশি বেশি খাইবে। আমার নানি সম্পদ বেশি আমার খাওয়া লাগতো না, বুঝছো নি? আর তোমার ইতা বাউতাবাজি মাত আমার ভালা লাগে না। ও সোনার মা, এই, এই, লাঠি লইয়া কই যাস? লাঠি লইয়া কই যাস? লইয়া যাইতাম না তো কিতা করতাম? আমার মাইর করতায় নি, বন্ধ দি দৌড়িতায়। অখন যদি নিয়ে, যদি না আইয়া যদি আমারে উবা সুবা বাড়ি ফালায়, তাইলে তো আমি শেষ। না, ইনো থাকতাম না, ইনো থাকতাম না রে সোনা। যদি না আয়, তাইলে আমার দাইল করি ফালাই দিবো আমার ভাই। যাই গো। হ্যালো নানি, নানি, কাম অইছে না, মনের আশা পূরণ অইছে না। জাল বেচিয়া আল লইলাম, আল বেচিয়া গুড়া লইলাম, গুড়া বেচিয়া কুড়া লইলাম, কুড়ায় কয় গুরুম গুরুম। ভাবছিলাম তো মেম্বার মরি গেলে মনাইর উপরে সরকারবাদী মামলা অইবো, আর সরকারবাদী মামলা খাইয়া মনাই যাইবো জেলে, সম্পত্তি আমার। কিন্তু না গো রানী, ই সম্পত্তির মালিক আর নজর আলী নায়। মেম্বার মরছে না, মেম্বারের জান কই মাছের জান। আচ্ছা, অখন আপাতত টিপে টাপে আমি আমার ঘরো গিয়া আমায় বই, তুমি এখন বুদ্ধি করো। আচ্ছা, ওকে। হ্যালো রানী, আমি অবলার সবল বউ, তুমি বিদেশ, আর আমার উপরে এই অত্যাচার নির্যাতন আমার আর সহ্য অর না। তুমি এক কাম করো, তুমি বিদেশ থাকি সলিসিটার ধরি এরা মামলা দেও, মামলা দেও, মনাইরে এরা কেউ লওয়াও। হ্যাঁ? না, আইজ হুনি লাইলায়, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। নজর আলীর জানাজা বাদ মাগরিব। তারা জামাই বউয়ে চক্রান্ত করছে, চক্রান্ত করিয়া আমার মানিলিতো আছিল। তুমারে কয়টা কইমু? তারা তো পারে না খালি বিষ খাবায় মারতো। না, আমি তো ঘরো খানি দানি সব বাদ দিলাইছি। আমি ঘরো কুন্তা খাই না, এর লাগি তারা বিষ খাবায় মারতো পারের না। নানান পলিটিক্স তারা অ্যাপ্লাই করের আমারে মারার লাগি। ইতার মানুষ রইছইন না গো বউ, মানুষ রইছইন না। ও রানী, ইতা মানুষ রইছইন না, ইতা মানুষ রূপী নরপশু, নরপশু। নরপশু গো রানী, কোন দিন আমারে মারি লাইবো, মারি লাইবো। না, আমি কান্দিরাম না। আমি অবলার সবল বউ তুমি। তুমার সাহসে আমি বাঁচিয়া আছি। এই, নজর আলী, কিতা বেটা? কান্দস কিতার লাগি? আচ্ছা রানী, তে বালা থাকো। খাওয়া দাওয়া ঠিক মতো, চিন্তা করিও না, গাঁওর মানুষ আমার লগে আছে, নয় তো? আমি মতই ভাই আর মতি মামুরে পাইলিছি। আইয়ো, আইয়ো। গাঁওর সব মানুষ আমার লগে, আমি অবলার লগে সব। তুমি আমার সবল বউ আছো, কুনু চিন্তা করিও না, তুমি ঠিক মতো খাওয়া দাওয়া করিও। তুমি ছাড়া আমার আর কেউ নাই। আচ্ছা, ওকে। ওরে, অত কান্দা কান্দস কিতার লাগি বুঝছি না। তোর হড়ি মারা গেছে না কিতা বেটা? হো কিতা মাতলায়? আমার হড়ি মারা গেছে কেনে? জুম্মা, জুম্মা, দুই জুম্মা, অখনো বয়স অইছে না। আমার হড়ি একবারে জুয়ান, কসমা রইছে। ই সমস্যা নাই। বিষয় কিতা অইছে জানো নি? আমার জান বড় খাতরাত। আমার ভাই আর ভাবি খাল সাপের লাখান আমার পিছনে লাগি আছে। আমারে কুনদিন এরা মারি লাইবো। আমারে একটু ফোর ফাচ্চা দিও তুমরা। তুমরার মাইর জিন্দেগিতে আর শেষ অইতো না, বুঝছো নি? জিন্দেগিতে শেষ অইতো না। তুমরার বাপ চাচাও আছলা মারু, আর তুমরাও তাবা মারু। মামু রে বো, অখন গেলায় বুনিয়াদিটা কয় বড়। আর যাইতায়ও না কেনে, ভুলতায় কিলা? আমার দাদায় তুমার দাদারে লাঙ্গল দি এক বাড়ি মারি লাঙ্গল ভাঙ্গিলিছলা, ইতা ভুলতায় কিলা, হে? হাসানি, হাসানি। দূর বেটা, না, না। মারছেন নি? এ রানী, নাও দুই লাউটায় পাইলিছ, বুঝছো নি? হ্যাঁ? এই। কারে লাউটা কইবে? না, তুমরারে না। কোনো কইরা। আচ্ছা, আচ্ছা। বাবা, লাউটা তো মনে হয় তুমারে কইছে। আমি শিওর, তুমারে লাউটা কইছে। আমারে কইছে? মতই, আমারে লাউটা কইছে না রে, লাউটা তোরে কইছে। দূর মিয়া, লাউটা আমারে কইছে না। আমি দেখছি না, আমি তুমারে লাউটা কইছে, তুমার চউখে চউখে চাইয়া লাউটা কইছে, কুনতা মাতলায় না, সাহস নাই তুমার বুকো, বুঝছো? মতইর বুকো সাহস আছে, খালি কইয়া দেখতো একবার লাউটা আমারে, দেখলা না তার মাথা কই যায়, পাও কই যায়, হাত কই যায়, বুঝছো? মতই টেকনিকে চলে, ইলা চলে না। এ বেটা, মুরব্বি মান বেটা, লাউটা আমারে কইছে, লাউটা তোরে কইছে। ভাই যা, ভাই যা। মামু, একটা কথা জানো নি? হ্যাঁ। মতইরে লাউটা কইতে অইলে হিসাবে কইতে অইবো, বুঝছো নি? আমারে লাউটা কইয়া আটতে পারছো না, লাউটা তোমারে কইছে। আরে লাউটা তোরেও কইছে বেটা। তুমি লাউটার ঘরে লাউটা। আরে বেটা, লাউটা তোরেও কইছে বেটা। আরে বাবা, তোমারে দেখতে লাউটার লাখান লাগে। দূর বেটা, মাতিস না, তোরেও কইছে। কি জ্বালা দিয়া গেলায় মোরে নয়নের কাজল। বন্ধু রে, না দেখিলে পরাণ পরে। এ ও সরকার তিন নেতা শাবানা। ও সরকার তিন নেতা শাবানা। সরকার তিন নেতা শাবানা। কিতা অইছে? ইয়াল্লা ভাই, তোরে এদিন কইয়া গেছলাম লেমটনটা ধইতে করো নিয়া, কি গিয়ে গেলাস ভাঙ্গি দিব, অখন ইটা লইতে মিলে না গেলাস। আচ্ছা হুনো, তুমার লেমটনর গালা বাদ দেও, আমার কথাখান আগে হুনো। এই। মেম্বার তুমি না আমি? কেনে তুমি মেম্বার অইতা না? এই তুই বনো। বাবা তো মেম্বার। মেম্বার তো। কও চাইন, মেম্বার তুমি না আমি? মেম্বার, এই, যেমন ধরিলা আমি মেম্বার আর কি। আচ্ছা, তুমি যেবলা মেম্বার, তে গাঁওর হক্কল মানুষ আমার গেছে আইন কেনে? সোনার চান মৌসুমী, তুমার গেছে মানুষ আয় অউ কারণে। আমি মেম্বার, তুমি মেম্বারর বউ। ঘটনা অইছে, অউ মনো করিলাও নানি, তুরা গন্ধে তুমারে পাইছে। অতার লাগি গাঁওর মানুষ হারা বেশাই আইয়া মেম্বার না পাইলে মেম্বারর বউর গেছে আইয়া কইয়া যায়। কেনে, কুনতা প্রস্তাব উস্তাব দিছিল নি তোরে? ওই, ওই, বিয়ার মাত আইছে, তুমার বিয়ার মাত আইছে, তুমারে বিয়া এখান দিতাম। কি আল্লাহ মাইছে, তে তো ভালা অইছে। আল্লাহ, বাবা মেম্বারর বিয়া, ইতা ভাগ্যর ব্যাপার। আমি তো আলু দি মাংস, উবা মাইছি। আমি আলু দি মাংস দি খাইমু আর রোজ খাইমু দুখান। বাবা মেম্বারর বিয়া, হ্যাঁ। ও ভাই, চাইয়া দেখো, মার ফুয়া যে জফরি বইটা বাইরে। এই, আমি আর ওয়ার্ডর মেম্বার বে। এই, ওয়ার্ডর একটা রত্ন, তুমরা মা ফুয়ায় আমারে 2 টেকার দাম দেও না। আস্তা ওয়ার্ডর মানষে আমারে সম্মান দেয়। অইলে ঘরো আইলে কেনে মন্তাজ আইলে 2 পয়সার দাম পাই না। হারামির জাত গো। ইখানো মাঝে বাবা ঠিক কইছইন মাইজি। ও আজকে যে বিচারো গেছি না নি, যে বেটির বিচারো গেছি, অত অন্যায় বেটি আছিল গো, মারতে বাদ বেটি। হ্যাঁ। বাদে বেটি তো না, অত কমলা সুন্দরী বেটি, বাবা দেখে না ফিদা অই গেছইন। ও অন্যায় বেটিরে নিয়া আইবা না, বিচারো শেষ করি দিলাইছইন বাবা। ও, হুনো আর কান লাগা যে তুই মেম্বার না আমি মেম্বার। চুপ, চুপ। ফুয়ারে কথা শেষ করতে দেও, আমারে শুরু করতে দেও। এর লাগি তো আমি কই রে, বুড়া বিচারো গেলে কেনে রে ফুত আমার ফোন ধরইন না। ওটা বুঝি কারবার বুড়া। দূর, জামাই লে নেই, কোন জায়গা? আরে, দূর না, আসাও তো কইছি। বাড়ি। খবরদার কইলাম, বুড়া। একদম চুপ। আমার ফুয়া লগে না। আমার কথা বুঝতে, তারা শিক্ষিত দেখে আঙ্গা করতে 8 পাস কইন্যা। তুই মানুষের কথা লওয়ার দাস না দিলাম ভাই। মানুষ কি ওর ফুয়ার কথা লই তুমি আমার পিএস নি? তা আমি তোমার পিএস না নিতে, তোমার লগে লগে তো করতে। আমি তোমার পিএস। তোমার কুনা না, আমি তোমার সব কথা না তো আমার কাছে জানা আছে। এই লেম্বু ফুয়া, ওই যে কারো কান লাগাইয়া দিলা রে, তোর আল্লাহর দুয়াই রে, ও বাবা জি, আমার আব্বা। গুলাম বাচ্চা, মুখখান বন্ধ কর, অখন তোর মায়ে আমারে একবারে দিলাইবো বালাইলা। ও তোর খাতুন নেতা সামনা, তুমি আমার আপন বউ। এই ফুয়ার কথা বিশ্বাস করিও না, আমি ওয়ার্ডর মেম্বার। ইয়া আল্লাহ বাবা, তুমি ওয়ার্ডর মেম্বার অইলে ওয়ার্ডর লাগে মেম্বার। আমরার বাড়ি তুমি আমরার বাবা। না, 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 আমার বাবা। ও মাইজি, জানো নি কিতা অইছে? না গো মাইজি, তা কইয়া কইয়া লাভ। সোনা ফুতনু, তুমি আমার কইলাও, তোমার লাগি মায়ে গরমর লাগি আইসক্রিম রাখছি এক ডিবি, তোমারে দিমু কইলাও। না গো, এটা কইবা গরম মাইর লাগে রাখি দিছি। সোনা ফুতনু, কইলা। এরে, চুপ। কিতা দিবা কইছলায়? Ice cream. ইয়া আল্লাহ, তে হুনো মাইজি, বাদর খান কই কিতা অইছে? ও বিচারর মাঝে নানি বেটিয়ে নানি বাবারে ওলা নানি ডাকিয়া নিয়ে গরমে আগাদি। ইয়া আল্লাহ, আমি চাইতাম না, আমার এবার দিন কুদাম দিয়া ন বইয়া পুরা 1.5 ঘন্টা বাদে বাবা বাড়ি আইছইন। আইয়া নু অন্যায় বেটিরে নিয়া আইনু রাই দিলাইছইন বিচারো। ইয়া মালিক, একবারে যে খানোখা বেইমানি মাতের আল্লাহর কসম। চুপ, কইলাম চুপ, বন্ধ। তুমি চাইরায় নি ফুয়ার সামনে তোমারে আমি বেইজ্জত করি? না গো, যাবেন না, আল্লাহর কসম, আল্লাহর তাইলে কসম। সত্যখান কইলাম। আমি তোর মাথাত। আমার মাথাত না, তোমার মাথাত আছে। আমার মাথাত তো ইয়া কইলাম, আচ্ছা, কইছাইন বিচারো গিয়া মানষর সামনে আমি ওগুরে লইয়া গফ করিমু নি। অখান কুন বেআইনি মাত মাতে তোর ফুয়া জিকা কর, উঙ্গা গুলাম বাচ্চা, এক লম্বর অইল গো কলকুম অফিসর ঘরো গুলাম কুনাল, তুই আমার ঘরো নায়। মেন্দার মেন্দা, সেমা গান্দা, সেমা গান্দা, পানি ভাত খাইতে খাইতে নানি, ও খালি মান্দা মান্দা মাত মাতে গুলাম বাচ্চা। আমার ফুয়া সব তান্তাজি কয়। দূর, তুই তো আরো বড় ব্যবহার দেখা যায়। হ্যাঁ? হ্যাঁ, না, বউ না, নি, ইতা করিস না। এ রে বাবা, আন্দো তান্দো মাতিও না, এবার কিন্তু আমার রোজ উঠছে না, 1 টাকা, 2 টাকা না, 25 টাকা কমাই দি। আরে বউত তো অইছে, কইমু, রোজ দিলাম। এ রে, খবরদার, খবরদার। এ রে, এ রে, খবরদার, আমার ঘরে পাইও না, এ রে। আচ্ছা, নে মারলো। এরে। কিতা অইছে? ডাইক্কা মাইর করবার দরকার। ও লক্ষ্মীর ফুড়ি যেমনে মারু বাবা দিছো, যেমনে মারু বাবা দিছো, ও সাইডে, ও সাইডে। এ নজর আলী, নজর আলী। কে নাই? আমি তোর বড় ভাই, তো বাবা, এই যে। আমার এসিডেন্ট, আমার বুঝার কণ্ঠ আয়, হে জীবনে হুনছে না। হ্যালো। কত বড় বিয়াদব, কত বলে আর খালি। ইরানি। না, ভাইসাব আইছইন, দেখি কিতা কইন। না, না, তুমি যেলাখান কইছো অলাখান, আমি অন্যায় দিতাম নায়। ন্যায় থাকিয়া মাইর করিমু, তুমি দেশর শক্তাতে লড়তে পারো। ও ভাই, আমি দরকারে আইছি। আচ্ছা, ওকে। তুই ফোনটা রাখিলা। কউক্কা মেসাব, কিতা দরকার? তুই কিতা আমার কণ্ঠ চিনলে নি? আমি যে তোরে রাখিয়া। এখন রানীর লগে ভিডিও কল মার। ওই যেমন। এরে, তোমার আল্লাহর দোয়াই লাগে, তোমরা দুই ভাই মাইর করিও না। দূর হ লক্ষ্মীর ফুড়ি, দূর হ লক্ষ্মীর ফুড়ি, তোর উপরে টাটা বাজ পড়িয়া মরত পানি তুই। খরাফর বাচ্চা। ভালা কথা। এই, কিতা ভালা কথা? এই হুন চাই। অউ যে ফুসকুনির ফারো যে তুফানে যে গত পরশু দিন তিনটা গাছ ফালাইছিল, ই তিনোটা গাছ কই রে? ভাইসাব, গাছ তো ইগুন আমার সীমানাত পড়ছে। ইগুন তো আমি মতি মামুর গেছে বেচিলিছি। এই, গাছ বেচিলছস মতি মামুর গেছে, ভালা কথা, টেকা কই? কত বেচছস? 6000 বেচছি। 6000, টেকা কই? টেকা ভাইসাব, কিতা অইছে জানি, হিদিন আমার ওদিনে হালিয়ে বিয়া করছে না, অনো গেছিলাম সালামি দিছি। কিতা? সালামি দিছি। তোর হালিরে সালামি দিছস, কার কথা? তোরে মারতাম না, তোরে মারতাম। এই তুই আমার গাছ কেনে বেচিলে? তুই আমার গাছ কেনে বেচিলে? ওই 6000 টেকা দিয়া তার হালিরে গিয়া সালামি দে। ভাইসাব, আমি কই। এই, মুখ মুড়িয়া মাতিস না, জানোস তো, মুখ মুড়ানি দেখলে আমার মগজ গরম অই যায়। আমি কুনু সময় অন্যায় করি না, আমার বউয়ে বারবার কইয়া দিছে, সাবধান করিয়া দিছে। তোর পাওয়ারটা তো, আমি বড় অইয়া তোর পাওয়ারটা তো, আল্লাহ কা বাস্তে তোর বউর কথা আর হুনাইতে পারে। পুকুরির উত্তরের সাইড তোমার, দক্ষিণের গালা আমার। দক্ষিণের গালার গাছ পড়ছে, আমি গাছ বেচিছি, 6000 টেকা অইছে। আমার হালিরে সালামি দিছি, তোমার সমস্যা কিতা? আমি উত্তরের গালার গাছ বেচিছি নি? এ রে, ফুসকুনি কিতা, বাবা মারা যাওয়ার পরে, বাবা মারা যাওয়ার পরে ই বাড়িত অখন পর্যন্ত কুনু সয় সম্পত্তি বাটবাটুর অইছে না, তাইলে তুই ই বাড়ির গাছ তোর অইলো কিলা? আমি কই, প্রকাশ্যে বাদ বড় কথা নায়, মনের বাদ বড়। মনে মনে একটা বাদ করিয়া নিছি কি, তোমার ঘরের অউ গালা, আমার ঘরের অউ গালা, তোমার অউ গালা, আমার অউ গালা। আমি মনে মনে তুমি কিতা মাইর করবায় নি অখন? আরে, না, তারে মারতাম নি। গাঁওর মানুষ নাই নি বে? কিতা? এই, গাঁওর মানুষ তুই কিতা করছিস? গাঁওর মানুষ সাক্ষী থাকতা। তুমি যে আমার গাত আত তুলছো। আমি তোর উপরে আত তুলছি। সূত্র ধরিয়া আমি তোমার মামলাখান বওয়াইতাম। একটা সূত্র তো পাইরাম না। দেখছান কেউ আইরা নি? কেউ আইরা নি? না। কেউ আইরা নি? হয়, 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 শুক্র আলী চাচা যাইরা। চাচা, ঠিক আছে, চাচা। এই, এই। আরে ভাই, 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 গরম চাচা। না রে, বাবা, ও থাক, কিচ্ছু নাই, কিচ্ছু নাই, গো, ভাই, আমরা তো, আমরা গফ করলাম না। না, চাচা, মারো, মারো। মারো। এবারে আছে গাঁও বেজালি। এই, এই, টেকা দিলা। টেকা দিলা, বালা বালা অইছে, টেকা দিলা। তুমি কও গিয়া। আমি তুমি কিতা কইতাম? তুমি কও টেকা। শরমও নাই। ও শেষ পর্যন্ত তোমার বউরে আমার দ্বারা কিতা বুঝাইতে চাও? এই, কিতা বুঝাই? এই, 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 নিজে বউ দিলা, হাত তুলো, হাত তুলো, হাত তুলো। তুই আমার বউর উপরে হাত তুলো, হ্যাঁ? আমার বউর উপরে হাত তুলো। কিতা লাগাইছো? এই, চুপ, চুপ। আমি অখন আমার বউরে ভিডিও কল, একটা ভিডিও কল, তুই খবরদার তোর বউরে আমার বউরে ভিডিও কল, তুমি বাখান দিব। কিতা? আমার বউ কিতা তুতা নাই নি? তোমার বউ একলা তুতা নি, একলা তুতা নি রে বাবা। গাইল দে, গাইল দে, গাইল দে, গাইল দে, গাইল দে, গাইল দে। এই, গাইল দে। এই, আদিল কিলা বউ তোমার? গাইল দে, গাইল দে, গাইল দে, গাইল দে, গাইল দে। ও ভাইসাব, ভাই, ঠিক কথা কইছো, আদিল কিলো। আমার বউ তোমার বউ লাখান অশিক্ষিত নায়, বিদেশের মাটি, পড়াশোনা করি আমার বউ রুজি করে, হদেশ থাকি রুজি করি করি আমারে দেয়। আমি অন্যায় যাইরাম না, নাইলে অন্যায় গেলে অতদিনে কিতা যে করলাম নে ভাইসাব, কইলাম না। ও দেখরায় নি, তোমার ভাইয়ে বারবার আমারে অশিক্ষিত কর, কিতা কইতাম মনকে? গাইল দে, আমি তো কইছি তুই গাইল দিতে, গাইল দে। আমি গাইল পারি নি। গাইলও পারস না, কিতা পারস, কিতা পারস? এ মারতি না তো, মারতি না, আটা, আটা। এই, তুই কিতা বুঝিয়া, কুন লাইনে, কুন অ্যাঙ্গেলে কছাইন আমার বউরে অশিক্ষিত কইরে? আমার বউ আগর 3 পাস, অখনকুর মেট্রিক পাস বেটিন্তেও পারতা নায়। আর তোর বউ কিতা 8 পাস, বুঝছস নি? আমার বউ 3 পাস, বুঝছস? আর আমার কিতা? মুখ বন্ধ করো, আল্লাহর ওয়াস্তে। তুই 3 পাস না, 3 পাস না 2 পাস? ওই। টু নি, টু নি? না। তে ব্রাক নি, ব্রাক? কত কান পড়ছো কইছে? আল্লাহ, আমার কানোর পর্দা ফাটা। ও, এ খালি তো কর, তার বউ শিক্ষিত, কত কান পড়ছো? কইলা তো 3 পড়ছো। তো আমার বউ 3 পাস না fail? Pass. এই, আমার বউ 3 পাস, তোর বউ মেট্রিক পাস অইলে আমরা টেকা। ছোট জাতের বউ, চকুত নাই লাউ। এ রে, এ রে, কি জানো তুই করিস না, পাওর জুতা আতো লইস না, বুঝলি? আমার টেকা কিন্তু দিলে যাই কি, বাবু, বাবু। বুঝছিস? হ্যালো, এই রানী, ইটা কুত্তায় গেউ গেউ, কত গেউ গেউ করবো? কিতা? কিতা কইছো? আচ্ছা, আমি টেকা এই, 10 হাজার টেকা কইছো, এই, এই। চারে খালি দৌড়িয়া গেছে, পাওর জুতা কিবা আজকে তোর ফিরচালে উঠি গেল। দেখছো? তোমার ই ভাইর লগে মাইর করি তুমি জীবনেও বরে পাইতায় নায়। ওবা দেখে এগু ঘর খান খুলা নি, দিন খুলা থাকে নি। 6000 টেকার জিনিসপত্র লই যাই পুরো তার। গেলে তো কিতা শুরু করো? ভাইসাব! তুমি ভাই কিতা ঢুকো? রানী ফোনটা কোথায়? কিতা? বুঝছো নাই? ভাইসাব! যাও, ধরছিলাম ওখানে আছে না খালি। অখন আমি ইনো কিতা মাততাম হুনো বা মতি। অখন আমি যদি মাতাত লাগি, আমি ওয়ার্ডর কিন্তু একজন মেম্বার। আমি যদি তুমরার বিচার করা লাগে 3 মাস ধরি, তে আমি আর মানষর বিচার কিলা করমু? অখন আমি মাতলে মন্তাজ আলীয়ে নারদরে টান মারি মাততে অইবো। তুমরা বেঙ্গাকুরর জাত, তুমরার নানি হকলটি আছলা বেঙ্গাকুর। অখন তুমরার যে বিষয়টা অইছে, ওই যে তুমরা একটা, এই আসিস না ওরা, বড় মাত কাউকে তুই। হকলতা ততলামি করো। আসেন নি, হ্যাঁ, আসেন নি। ও, আমারে মাততে দেও। অখন আমি কিতা করতাম মতে, তুমি একটা ডিসিশন দেও, চাইন আমি মেম্বার হিসাবে কুনটা করতাম পারি। আমি তো পারলে অখন চেয়ারম্যান গঞ্জি আনাইতাম পারি, আছে না নি? মেম্বার, আপনার কথা বিলকুল আরাম পাইলাম না, আরো কষ্ট পাইলাম। হ্যাঁ। আপনারে আমরা কিতা ভোট দিয়া পাস করাইছি না? না, না, পাস তো করাইছো, অখন আপনারা আমার কান্দো উঠিয়া নাচো। না, না, কুত্তার কাকড়াকানি প্রতিদিন করবা, ই গাঁওত কিতা মানুষ থাকতো না নি, তুমরারে কইলেও মানো না। সেদিন আমারে লাঠি দিয়া দিলায় মারি, আমি আমু মাইর ডরাই, আমার বংশ বুনিয়াদর মাঝে কুনু আপনারে তো লাঠি দিতো আমি বাড়ি মারছি না, আপনে ডরাইয়া অজ্ঞান অইছে। বেটা, কোনোদিন কইস না, আমার বংশ বুনিয়াদর মাঝে কুনু গিয়া লাঠি টানাটানি করতো না। তুই অত লম্বা, 22 হাত লম্বা লাঠি ধরিলে আমার মাথাত বাই মারিলতে করি। ছি, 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 ছি। বাইয়ে বাইয়ে মারুন কিলারে দুনিয়াত নাই যে তো তা কাম তুমরার ঘরো আর তুমরার ফ্যামিলি। উবা উকাতে, কিতা? আপনে একতরফা ইলা মাতলে তো অইতো না। আপনে মেম্বার, আপনে নিয়া নীতির মাত মাতো। তো মাতমু অখন, আপনে পয়লা ইখানো কিতা সুয়ালটা ছাড়লা, আপনে উঠিয়া কইলা, একটা না 3 মাস আমরা বিচার করি। তে তুমরা বিচার করিলে আমি যাই। না, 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 অখান মতিচ্ছা উনিও বা। আমি অখানটা বুঝাইতাম চাইরাম যে আপনে কুনু সময় আমরার একটা না 3 মাস বিচার করছইন না। আমরা তো ভাই হয়তো সপ্তাত 2 দিন মাইর করছি। আপনে সপ্তাত 2 দিন বিচার করছইন। তাইলে আমরা মাসো করছইন, আপনে 3 মাস, 3 মাসে 6 দিন বিচার করছইন। বুঝছি, ও বেটা, হুন, আমি কথার কথা কইছি। আরো তো দুনিয়াত বাড়ি বলিয়া মানুষ আছইন। ই বাড়ি নাইনি, পুবর বাড়ি মানুষ নাইনি, পশ্চিমর বাড়ি মানুষ নাই, হকলে চিঠি দে। তুমরার মানুষ কেউ আইয়া ধরে না, তুমরা কেউরে মানো না। তা তুমরারে কিতা করবো? মানষে হকলটিয়ে গাইল্লায় তুমরারে। অইছে রে বা, চিল্লাইয়া লাভ নাই, একটা সমাধান দেও। আর সমাধান বানাইয়া নি, হ্যাঁ? সমাধান টমাধান মানেন নি তাই, মেম্বারই মানে না। ইয়া আল্লাহ, যদি না মানে নানি, দুইও ভাইরে নানি, তাবা মারি, জোর মারি দেও, দোকান ঠিক। মেম্বার সাব, কইছিলাম কিতা জানইন নি? সমাধান তো হিদিনও অই যায়। আপনে যেলান মারা গেছলা, যদি মারা যাইতাও, তাইলে আমার ভাই সরকারি যদি মামলা খাইয়া জেলো থাকে, আমি সম্পত্তির মালিক, এটা ঝামেলা কিতা? দেখো না, দেখো না। ইরানি, না, মেম্বার আইছইন, গাঁওর দুই একজন আইছইন, আমরা বিচারো বইছি। ওনে বিচারো বইছি, রানি টানি দেই না। আমার বউ বিদেশ থাকে। আমি বলার বউ সব। রাখো, ফোনটা। আচ্ছা, ওকে, বিচার করে আমি তুমারে জানাইরাম, রায় কিতা অয়। ফোনটা। আচ্ছা, ওকে। দেখরা নি কিলা? কই তা নই তো তুমি তাই। করউক্কা, বিচার করউক্কা। মেম্বার, দেখরানি, দেখরানি, ও বিচারর মাঝে বইয়া কত বড় বিয়াদব অইছে। ময় মুরব্বি মারের না, উঠে রানি, তার বউর লগে মাতে। ভাই সাব, আমি একটা জিনিস, মেম্বার সাব, একটু বুঝউক্কা বিষয়টা। হ্যাঁ। ভাই সাবে যদি তানার বউ লইয়া এখানে বিচার থাকতা পারইন, আমার তো উচিত আমার রানীরে ভিডিও কল দিয়া বিচারে শরিক করা, এই, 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 পাওর জুতা। এই, এই, ওটাই, তুমরা অখন আমরারে তুই এটা পঞ্চায়েতর মানুষ, মেম্বার থইয়া তুমরা ই যে হালত লাগাই, ইটা তো না, না, আপনারা সম্মানর লাগি আমি মাতিছি। আমার কথা আমার লাগি মাতিছি না। আমার কথা হুনো, আমি যে কথা মাথা খবর দে। হুনো বা মাতি। আজকের ই জিনিসটা ই সময় কুরবিতে শেষ করতে পারতাম না, জটিল ব্যাপার স্যাপার আছে। তুমাতানরে আমি কইয়া গেলাম, আগামী শুক্রবারে আমি গাঁওর আরো কয়েকজনরে তুমিতান কইবায়, ময় মুরব্বি, সকলরে কইবা, আমি হকলরে লইয়া ইটা দেখিয়া থিমু। এমনকি তুমাতানর যে জাগা সম্পত্তি আছে, তুমাতানর বাপে থইয়া গেছলা একদম জাগা থইয়া গেছইন নি। কয় বড় শান্তিতে ঘুমাইরা না তুমাতানর বাপ। ইয়াল্লা, মেম্বার সাব, আব্বা কয় বড় শান্তিতে ঘুমাইরা না, কে কইছে আপনারে? বান্দা করো, অখন নানি, আর যদি তুমিতান দুইও ভাইয়ে কুনু টুটলা টুটলি করবায়, 1 লাখ, 1 লাখ থইয়া বিচার করা অইবো। কিতা বা রাজি আছো নি? অয়, অয়। আমি অখন যাইরাম গি, আর 1 লাখ, 1 লাখ থইয়া বিচার করা অইবো। জীবনে বিচার শেষ অইতো না, ইটা মরি দিবা, বিচার শেষ অইতো না। বাবারে, চা খাইয়া যাও, চা খাইয়া যাও। শয়তানি করিও না, শয়তানি। মাত মাততে না, যদি অখন মাতে, তুমি নিরাই বই থাকিও। আমি অন্যায় করা যাইতামও নায়, আমার অন্যায় পাইতাম না। আচ্ছা, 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 আমি যাই। আমার ওখান তো দূর বেট। কিতা ভাই সাব, ভাই সাব, ভাই সাব, আপনি কিতা মেম্বার অইলা, কিতা খানা খাইলেন? আমি একটা টাকা না খাই। ভাঙ্গিলাইছে রে, আমার আত ভাঙ্গিলাইছে। আমি মেম্বার মে তুমারে খেলা হিকাইরাম। মরাডোনার লগে খেলিয়া অভ্যস্ত। না, না, মরাডোনার খেলা দেখছি, আমার আত নাই রে। ও জাবানা গো। উফ, উফ, উফ। ওই তো কথা, দাপ্পার মাত মাতন যেন। আর আমি মারছি নি তুমারে? আর খালি মরাডোনা না জরাডোনার, মরাডোনার দাফ দেখা কোনে। আমি তুমারে মারছি নি? ও, গো, এই, তোরে আমি আজকে বলে। আমি মারছি নি, বলে মারতে পারে তুমারে। তোরে না, আজকে তোরে আমি মারি, মারি একবারে, ইয়ো করি। একটা নগুদি মারলে না, না, না। মাথা নু ফাটি গেল নি। আল্লাহ রে আল্লাহ, আমার, ও, সুতা। কিতা অইছে ইনো? বাড়িত আইলে ও চিল্লাই, আস্তা বাড়ি মাথাত লইলাই। কিতা অইছে? বাপরে কিতা করছত? এই ফুয়া, তোরে কিতা কইতাম না? আমি মারছি না গো, ওগে মারছে। ওগু কে? ওগু কে? আলা, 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 ওগে কি? নাম কইতে না নি? ও, বলে মারছে, বলে, বলে মারে, বলে মারে, বলে মারে। বাড়িত আইয়া আনলেও একটা না একটা লাগাস। ও শাবানা গো, আমারে এক মাইর মারলো, আমার বাপ নাই, মা নাই, এত কষ্ট করি তুমরার সংসার আমি করলাম, তুমরারে লালন পালন করিয়া পালটাও গেলাম বাচ্চা রে। আমার উ সোনা মাই গো, যে গোয়াল লাখান বুলি থাকছে, আতে কানে গেলাম বাচ্চা, আল্লায় বাঁচাইছে, বুঝছো তুই শাবানা, ডাইনা তো মারতো না দিদি, ডাইনা তো মারতো। তে মেম্বারির 1 মাসর দস্তখত বন্ধ অই গেল, আমি আত লড়াইতাম পারলাম না, কত মানুষ আটকাইয়া তৈলে এনে গেলাম বাচ্চা, অখন ইয়াদি ফসমু গিলাবি। অইছে, তুমি আর মাইতো না, ইতা কিতা মাতরায় উল্টা পাল্টা? আরে ফুয়া, এই, পয়সা, বাপর ফাত ধর। আর কাম নাই। ফাত ধর। কি কার ফাত ধর? ফাত ধর, তুই বাপর লগে বেয়াদবি করছস না? ফাত ধর, মাফ চা। ভালা লাগতো না, লাত মারি নমস্কার, লাত মারি নমস্কার। না, না, না। দুই হাত, দুই হাত কই, দুই হাত কই, দুই হাত। দুই হাত দিনি। ওই দুই হাত। ধরাম, ধরাম, ধরাম। মাফ করি দিলাম। ওই যে, ওই যে, ওই যে, গিলাম বাচ্চা, আর ইতা শয়তানি সাইজ করিস না। আচ্ছা, তুমি যে আইলা, কই আনলায় না একটা? দূর, উঙ্গা মাইলে নৌরি মারিয়া আসছিলে, লাগতো না আমার। হুইল বাটার আনলায় না এক প্যাকেট? হুইল বাটার। এই, ও ভাই, এই বাজারো যাইতে। ও দোকানদার কি? ইয়াল্লা, 20 টেকা কইবে। এ 20 টেকা নি। কত কিমান বালাই যাইছো? এ 20, এই। কিতা অইছে? এলা কইলে আমি নিছি কি? আমি চুর, চুরর ঘরর চুর। আমি তুমার 20 টেকার তলা লাইতাম নায়। আমি চুর, চুরি করলেও কইতাম নায়। আমি তো নিছি, পকেটো যখন থইছি, তুমারে কইতাম নায়। দেখছত নি যাবার না? নিয়া পকেটো থইছে কইতা না, নি, নি, ও কিলু কিলু ফুতুরে আমার, আচ্ছা তুমি কইও না। ও ভাই, বাবা, তুমার একটু মায়া করিয়া। কিতা শুরু করছো? বাপর ফুয়ায় নান্দা বিন্দা? কিতা মাতরা? আমার তো মাথা মগজে লন না। আগে নানি বন্দর গেলে নানি মনে অইলা পুরান ফুলর মুখো অইতো দুই আঙ্গুলর কারবার। এর বাদে বন্দর পয়েন্ট, চৌহাট্টা পয়েন্ট, করিমুল্লার সামনে অইতো দুই আঙ্গুলর কারবার। দুই আঙ্গুলর কারবার অখন আমার ঘরর মাঝে ঘটি যায়, কইতে পারে না বাবাজি। তুমি তো ইচ্ছা কইতে না, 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 কইতাম না। বাবা, বাবা, তুমার কাছে মাফ চাইতে। তুমি যে ইয়াল্লা, তুমি আমার মুরব্বি, আমি তুমারে খুশি করি লাইছি, আর আমারে খুশি করি লাইছো না। কাপুত নাই। কানে তে? এই, চাইছ না, দেখি যা বাবাজি। ও ভাই, দেখো, জানি তো। বাবাজি। যা। ইয়া মালিক, কত কারবার। ইয়াল্লা বাবা, কামটা লইতা আসলে না আমারে। টিসিবির মালর 520 টেকা পাইছে, 500 টেকা আরো জনরে দিছি। বুঝছো নি? আমি আরো 20 টেকা রইছে যে। ওয়া বাবা, ও কামটা আমারে করলে তা আসলে নি। বাবাজি, তুমি গেলা বাবারে কাম লইছো, দি আঙ্গুলি করে। আচ্ছা, এবলা তুমি তাইন দুইজনে আমারে কওছাইন। বাপরে চুর কইতাম, না ফুয়ারে চুর কইতাম আমি? দুইজনরে খুশি করিলাও। দুইজনও চুরি করছি, চুর দুইজন। কও চুরর ঘরর চুর। চুর তাইন, আমি তান ঘরর চুর। চুরর ঘরর চুর, চুরর ঘরর চুর। এই কেঁচু লাঠির ফুয়া, আমি চুর কিলা অইলাম রে? তুই চুর, তুই চুর, চুরর মার ফুয়া চুর। তুমি চুর। আর তুই চুর। তুমি চুর। তুই চুর। তুমি চুর। হ্যাঁ, যা, হ্যাঁ, যা, বালা, আমি চুরি, হ্যাঁ, আমি মেম্বার বে। তে চুরর মা চুর কও কেনে? চুরর বাপ চুর কইতায়। ওই, তাই চুর। তাই চুর, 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 চুর কামাইছে। তুই চুর, তুই চুর, তুই চুর, তুমি চুর, তুই চুর, তুমি চুর, তুই চুর। চুপ করো, বাপুয়া, চুপ করো। কিতা? ইয়াল্লা, ইয়াল্লা, কুয়াই আছি আমি, সার্কাস হকলরে লইয়া, কিতা শুরু করছো? আমার বাপ চুর আছিল না, ওকে চুর, তোর বাপর কান বাইজো কে? তুই চুর। তুমি চুর। তুই চুর। তুমি চুর। হ্যাঁ, তুমি চুর। আমার শেষ, আমি শেষ, আমি শেষ। ইয়ারা বিয়া ধরে তাই না নি? কিতা তোর তিন চুর? না, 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 আর তুমি করতে নাই? না, না। তুই কইতে না চুর? না, না, না। ও তোর মা চুর? না, না, না। তে তো নিতাম না যে। না, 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 না। মা চুর। তানোর মা চুর। ও, যাইও ভাই, না, না, লুচিয়া, লুচিয়া। হায় রে সার্কাস, কি সার্কাস বাপ্পু আমার ঘরো। ফোনটা তো, ফোনটা তো। না, মরে গেল। আত্মহত্যা মহাপাপ লো। না, না, আত্মহত্যা করিয়া নজির স্থাপন করিয়া গেলাম না। আমার সব কইলা, বাবার অত সোনা সংসার। তুই আর করার লগে বিয়া বই আমার বার করবো ছবি দেখি বড় বড়। এই ছবি আমি বিয়া দিকে বরদাস্ত করতাম। আল্লাহ, আল্লাহ, আমার বড় এ নজর আলী, নজর আলী। ভাইসাব। কিতা রে? কান্দছ রে, কিতা অইছে? কিতা না। তে কান্দিরে কেনে? কিতা অইছে না। হ্যাঁ? আমি ঘরো থাকি হুনিয়া আইয়ার, কান্দিরে, কিতা অইছে কথা কই যাবে? ভাইসাব। হ্যাঁ? কিতা অইছে বে? কিতা অইছে বে? ওই দেখো তাই। কিতা অইছে? কও। ভাইসাব রে, আমার জীবনে খুব বড় একটা ভুল করিছি ভাইসাব। কিতা ভুল করছো? কইতে না নি? কিতা অইছে? আমি কিলা মুখে কইতাম ভাইসাব, ওই তো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তুমি আরো বড় লাগে বিয়া বই গেছে বিদেশ গিয়া। আমি ও বললাই কিতা লাগি বললাম। আমার অত ভাই আর ভাইর লগে, অত ভাই দরবার করলাম। আর ও বউয়ে, ইটা আমার অতদিন খালি বুঝুম বাজুম জানা আছে। আর কোনো সুরত বিদেশ গিয়াও ভাইসাব, আরো কোটা গেছি বিয়া বইয়া, আমার ফোনটা সব করে রাখি। তে তো তোর হাইতলতে, তোর হাইতলত বালা নাই। তুই এমন মাউগো অইছস, মাউগো তুই এবার কানা অই গেছস। তাইর প্রেমে ওখানে ঢুকি গেছস। এই, খরাপ খানোর বউরে বিদেশ পাঠাইছস বালা কথা। বিদেশ পাঠাইছস বালা কথা, অখন বউরে দেখতে না নি তুই? তুই বউরে সয় সম্পত্তি বাড়ির থাকি বাটবাটুরা করিয়া টেকা কই, কোন যে কোন জাগা ওগা বসলে কদিন আগে উঠলাম জমি বেচিতে টেকা কই? ভাইসাব, হ্যাঁ? তাই বাইরে পাঠাইছিল। সব টেকা তাই বাইরে গেছে দিলাইছে, ভাইসাব, পয়সা আমার লাগি। জানে উঠলাম করে কিল মারিয়া নাগাড়ি এড়াই বেলাইতাম। শুনোতে, আমারে কইছে, আমারে নিবো কি? আমারে বিদেশ কইছে, নিবো। আমারে বিদেশ নিবো কি? আমি সবটা বেচিছি, আর টেকা পয়সা তাই বাইরে গেছে দিছি। ও যে বেটার কাছে তাই বিয়া বইছে, ওখানে বেটা কি? আমি কিতা কইছি? আমি চিনি না, ভাইসাব, আমি চিনি না। তোরে কাম করো। ধরো, আত্মহত্যা মহাপাপ, তুমি আমার মারিলা। মারিলা, ভাইসাব। ওই ছেলে বাচ্চা বিরক্ত, বিরক্ত। চালাই আমরা করলে। মারি গো ভাই। আমারে ও বিষ দিতা। আমি বিষ খাইয়া মরি যাই। তোর ভাবিয়ে রান্ধের। অন তোর ভাবিয়ে যদি ইতা যদি হুনে, তাইলে তো আরো শরম, তার লাগি তোর ভাবিরে লইয়া আইছি। আমি তো হুনিয়ার কোন সময় থাকি ফুয়াই ফুয়াই কান্দি। আমি কিতা করতাম, কানতে কানতে আমার চউখো তো পানি নাই। সকাল থাকি কান্দিরাম, সকাল থাকি কান্দিরাম। অন কিতা করতে? কিতা করতাম? অন তো কিচ্ছু করার নাই, তোর আখলে তুই সট্টা খাইছ। তুই যে সারে বিশ্বাস করার যাস কি? হুন, তোর নিজর সয় সম্পত্তি, তোর নিজর ব্যাংক ব্যালেন্স, তোর নিজর কাছে রাখতে। আচ্ছা, বউরে দিছস বালা টেকা পয়সা, অখন তোর বউয়ে যে তোরে যে টেকাটা দিল, হ্যাঁ? ভাইসাব, আমার জুতা আমার গাল, আমি বুঝিলাইছি ভাইসাব, সব আমার তুমার অভিশাপ লাগি গেছে। তুমার প্রতি আমি অত অত্যাচার অন্যায় করছি ভাইসাব, তুমি বড় ভাই হিসাবে মানছি না। পুরুবেলা বাবা মারা যাওয়ার পরে তুমি আমারে বাবার আদর দিয়া বড় করছো, পাইল্লা পয়সা মানুষ করছো, পড়ালেখা শিখাইছো, বিয়া শাদি দিয়া দিছো। আর ও আমি তুমার লগে চউখ পাল্টাইছি, এর লাগিও আমার ই দুর্দশা করছে ভাইসাব, আমারে তুমি মাফ করি দেও। আমি তোরে বউত আগেউ মাফ করি দিলাইছি। তুই প্রতিদিন যখন আমার লগে বেয়াদবি করতে, তখন আমি মাফ করি দিতাম। অনেক দিন বেন্দা সেন্দা লইয়া, দা, অতা অতা লইয়া গেছি তোরে কুদানে, কিন্তু তোরে বাড়ি মারছি না। যততার পরে আর তুই আমার হুরু ভাই, তোরে ও দয়া দিয়া যখন মাইজি মরছইন, তোরে গোসল করাইয়া দিছি। ও দয়া দিয়া তোরে উড়ো লইছি। ও দয়া দিয়া তোরে দড়ি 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 লইয়া রাস্তা পার করিয়া স্কুলো নিয়া দিছি। বুঝছস? মাইজি মারা গেলা, বাবাও মারা গেলা। বড় মায়ার ভাই আছলে তুই। কি তোরে বিয়া দিমু? আর কপালো দুর্গতি আইলো। তুই একমাত্র তোর বউ নষ্ট, তোর বউ বাদ, তোর বউয়ে সাল্লা বাল্লা দিয়া গেছে বিদেশ গিয়া তোরে নষ্ট করছে, বুঝছো? তাই তোরে ফুসরুঙ্গি ফাসরুঙ্গি দিয়া, বুঝছো, তুই আমার গেছে ছিনাইয়া দিছে। আর নাইলে তুই আমার ভাই, দুই ভাই এক বিছনাত ঘুমাইতাম। আমি বিয়া করার বাদেও কিন্তু তুই আমার উঠে দে ভাইসাব, তুমি আমার গলাত ধরিয়া ঘুমাইতে ভাইসাব, কিন্তু নয়া বউ পালাইয়া কিন্তু তোরে কুচো লইয়া ঘুমাইছি ভাই। আর হউ ভাইয়ে বউর কথায় কত কার করলে আমার লগে। আর তো এলাকার মানুষ যাওয়ার তো গেছে। দেখছস তো অখন, রক্ত কাটলে দুই ভাগ অয় না, বুঝছস? ভাই কুনুদিন পর অয় না বে, ভাই আপন বে, এক মার সন্তান বে তো। ভাইসাব, আমি যে তুমার ভুল করলাম, অখন আমি কিতা করতাম, চউখে পথ দেখরাম না ভাইসাব। কিতা করতায়? অখন তো শিক্ষা অইছে আমি, ধাক্কা খাইয়া শিক্ষা অইছে আমি, অখন হিসাবে চলি। মানষর কয় না নি, কথা আছে, হিসাবে বাদশা, বেহিসাবে ফকির। তুমি বেহিসাবে চলছো, ফোন দিতেও বউরে, ওই যে হ্যালো, হ্যালো রানী, হইয়া, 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 দুনিয়ার সবতা খুয়াইছো তুমি। সয় সম্পত্তি সবতা। আইজকু জাগা জমিন যদি পাটুরা যদি করতাম না, তাইলে জাগা জমিন কিন্তু খুয়াস না। আমার গেছে তো রইছে, তোর গেছে নু খুয়াইলে না। তুই তো জাগা জমিন বেচিয়া দিলাইছস তোর বউর কাছে। ও বউ তো আর রইল না, বউ গেছে না আরো বেটা। কান্দিস না। আমি যদি আরে তাইলে ভাই ভাইসাব, আমি সে ভাই, আমি প্রতিশোধ নিব। হুন, খালি মারলেও অয় না। তোর লগে তাই যতখান করছে, অতখান তাই এমনেও পাইবো। উপরে আল্লাহ একজন আছে, তাই কেউরে ছাড়িয়া দেইন না, বুঝছস? কেউরে ছাড়িয়া দেইন না। দেখলা তো আপনারা, ই দুনিয়াত কারে বিশ্বাস